너는 저승사자 날 옥죄이는 그림 리퍼 부셔부려 밟아도 훔쳐도 오히려 부셔진 건 나의 멘tor 들려오는 깊은 난송 미치게 하는 깊은 단식 날 그렇게 보지마 너에게 느끼는 내 감정 오로지 break it 어차피 내가 이기는 게임 너는 break it 모두에게 보여주고 싶어 나의 승리를 너보다 내가 한 수위 비빌 수 없는 나 보여주지 고수의 법 징겨버린 나의 가오 어찌해도 어쩔 수 없는 차이 그들에게 보여주고 싶었던 나의 승리 제발 말해줘 비긴 게임이라고 내게는 들린다 나의 작은 그릇 소리 나엔 닿지 않는 나의 작은 그릇 소리 너에겐 닿지 않은 나의 낮은 으르렁 소리 오늘이 끝이 아니야 한번 물리면 지저밟히는 나는 한 마리 맹수 내가 어떻게 여기까지 올라왔겠어 너네 죽방 전설이라고 하니 쳤다 하면 쓰리 쿠션 그래 그게 나 도사님이야 아재들 삼지돈 털러 오늘도 출근한다 10만원 털린 굿땡 형님 미안해요 그렇게 노려봐도 환불은 없어요 전 옷 받고도 사니까 봤나요 나의 핫뜨거 다들 나의 몸짓을 지적